ำว่าเทวดาตามปกปักรักษามากก็คือ สิ่งที่เขาเจ้าตอนที่เป็นมนุษย์ชาติใดภพใดก็ไม่รู้ เข้าใจบ่นี่ ก็จื่อบ่ได้ เคยพาพวกนั้นทำคุณงามความดี เคยพาทาน เคยพารักษาศีล เคยพาไปภาวนา เคยพาขวนขวายในทางบุญ เคยแนะนำเขาจนเขาได้ไปเกิดไปเป็นเทวดาแต่ละชั้น หรือพรหมโลกก็ซ่าง พวกนั้นแหละสิย้อนกลับคืนมารักษาเฮาเอง พวกนั้นแหละ ที่เพิ่นมาเว้ารวมไว้ว่าบุญเป็นที่พึ่งของสรรพสัตว์ แต่ว่าเขาเจ้าบ่อธิบายขยายความแบบนี้ซื่อๆ เขาเจ้าเว้าสั้น ที่เฮาจะต้องอธิบายขยายความนะ คือพวกที่เคยพาทำบุญทำทานทำต่างๆ นานาสารพัด แล้วเขาได้เกิดภพภูมิที่ดี เขาก็จื่อเฮาได้คือมื้อวานนี่เด้ เข้าใจบ่ล่ะ สวรรค์ก็ซ่างเขาก็จำได้ อันนี้เป็นบุคคลที่เฮาเคารพนับถือ เป็นบุคคลที่พาเฮาสร้างคุณงามความดีนี่ เฮาเลยได้ไปเกิดสวรรค์ชั้นนี้ หนึ่ง สอง สาม สี่ ห้า หก